มันสิได้ดังใจตลอดหรือบ่คน บ่ได้ ผู้นี้ถูกใจ ผู้นี้บ่ถูกใจก็มี สิไปว่าหยังในขณะคนคนเดียวกันนี่ ผู้ใดเคยเลี้ยงลูกนี่ มื้อนี้มันเฮ็ดถูกใจ แม่นบ่ ดีใจ ชั่วโมงนี้มันเฮ็ดถูกใจ อีกนาทีหนึ่งมันเฮ็ดบ่ถูกใจก็ได้ นี่ ปุญญาภิสังขาร อปุญญาภิสังขาร นั่นแหละคือความไม่รู้ในความ คำว่า ความเข้าใจผิดคิดว่าเด่น เนยชาภิสังขารนั่น จักบ่นี่ เพิ่นเขาเจ้าแปลไง แปลไว้แค่หน้าเดียวว่า มีความเข้าใจว่าตัวเองไปเกิดในอรูปฌาน หมายถึงรูปพรหมหรืออรูปพรหมเป็นที่สุดแห่งทุกข์แล้ว นี่เรียกว่าความเข้าใจผิดคิดว่า แต่ว่าเขาเจ้าแปลไว้ในจะเดียวในบาลี เฮามัน บัดนี้ความเป็นจริงแล้ว เฮาแปลให้หลายๆ หน้า หลายๆ นัยยะ หลายๆ ข้อคิด คำว่านัยยะแปลว่าข้อคิด ความเห็น คอมเมนต์ คำว่านัยยะ นัยยะนั่นน่ะ และเพราะว่ารู้ ปุญญาภิสังขาร ปุญญาภิสังขาร เนยชาภิสังขาร เป็นเหตุเป็นปัจจัยให้มันเกิดวิญญาณ ความรู้สึก เข้าใจบ่ บ่แม่นผีเด้ หลายคนเข้าใจว่าวิญญาณคือผี มันบ่แม่น พวกนั้นอทิสมานกายก็ว่า กายทิพย์ก็ว่า จักล่ะ หรือสิเอิ้นว่าโอปปาติกะ อุบัติขึ้นแบบนั้นน่ะนะ วิญญาณบ่แม่นผี วิญญาณคือความรู้สึก ความรู้สึกมันเกิดจากตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง สัมผัส จึงมาก่อเกิดเป็นอารมณ์ความรู้สึกนั่นแหละ คำว่าอวิชชาก็เลยก็แม่น สัญญาคุมเบิดนั่นแหละ อวิชชา จักมัน และเป็นเกิดวิญญาณ รับรู้แห่งความรู้สึก วิญญาณเป็นเหตุเป็นปัจจัยให้เกิดนามรูป แม่นหยังล่ะ นามรูป ก็เวทนาสังขาร วิญญาณเหมือนละเอิ้นว่านาม แล้วก็เกิดความรู้สึกแทน แล้วก็เกิดเป็นรูปหยัง รูปกับมหาภูตสี่รวมกันเข้า นามรูปเป็นเหตุเป็นปัจจัยมาเกิดอายตนะ พี่มันอยู่ในท้องแม่พุ้นตอนนั้น อยากว่าล่ะ บาดมันออกมาแล้วจังว่าอายตนะ ตา หู จมูก ลิ้น กาย อายตนะเป็นเหตุเป็นปัจจัยเกิดผัสสะ ผัสสะก็คือมีอารมณ์เลยเด้ ตาเห็นปุ๊บพอใจ เห็นปุ๊บไม่พอใจ เห็นปุ๊บยังคิดอยู่ จักสิพอใจหรือบ่พอใจ เฉยๆ นั่นน่ะ เข้าใจบ่ล่ะ นั่นแล้ว เกิดผัสสะ ผัสสะทางหู ได้ยินปุ๊บ หรือว่าเป็นเพลง ได้ยินปุ๊บ ม่วนเลย นั่นพอใจ นั่นเลยเอิ้นว่าผัสสะ ได้ยินปุ๊บ เป็นเพลง บ่ถูกใจ อุ้ย จะเปิดแม่งหยังดอก นั่น บ่พอใจ เห็นบ่ มันอยู่ ส่วนมากคำว่าอุเบกขายากอยู่ คำว่าอารมณ์ความรู้สึกที่เป็นอุเบกขานี่ยาก คนเฮาโดดอยู่สองอย่าง พอใจไม่พอใจ พอใจไม่พอใจ คือว่าอยู่กลางๆ นี่มีแต่คนฝึกซะก่อนล่ะจั่งเป็น